హలో సినిమా లవర్స్, వెల్కమ్ టు సినీ గ్లిమ్స్. ఈ రోజు మరో ఇంట్రెస్టింగ్ మూవీ అప్డేట్ తో మళ్ళీ మీ ముందుకు వచ్చేసాం. ఈ రోజు మనం డిస్కస్ చేయబోయే మూవీ అప్డేట్ ఏంటంటే SSMB 29 గురించి అన్నమాట. దీని గురించి నిన్న రాత్రి మహేష్ బాబు గారు అయితే ఒక ట్వీట్ వేశారు. నవంబర్ వచ్చేసింది, ఇంకా అప్డేట్స్ అక్కడ మన సినిమా గురించి అని. సో దానికి వెంటనే రాజమౌళి గారు రిప్లై ఇచ్చారు అండ్ వీళ్ళిద్దరి మధ్యలో కాన్వర్జేషన్ జరిగింది. ఈ కాన్వర్జేషన్ లోకి ప్రియాంక చోప్రా అండ్ పృథ్వీరాజ్ సుకుమారన్ గారు కూడా ఇన్వాల్వ్ అయ్యారు. చాలా ఇంట్రెస్టింగ్ గా, చాలా కామెడీగా ఉంది వీళ్ళ మధ్య డిస్కషన్. అండ్ మీకు ట్విట్టర్ ఫొటోస్ అన్ని ఇక్కడ పెడతాను, చూడండి. సో ట్విట్టర్ లోకి వెళ్ళిపోయి కూడా వాళ్ళ థ్రెడ్ చూడండి ఒకసారి. అండ్ అఫీషియల్ గా అయితే కన్ఫర్మ్ చేశారు రాజమౌళి గారు, పృథ్వీరాజ్ సుకుమారన్ అండ్ ప్రియాంక చోప్రా ఆర్ పార్ట్ ఆఫ్ SSMB 29 అని. అండ్ రిమైనింగ్ అప్డేట్స్ కూడా ఈ నవంబర్ లో వస్తాయని ఎక్స్పెక్ట్ చేస్తున్నాం అని కూడా చెప్పారు. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ మూవీ అప్డేట్స్ కోసం వెంటనే సబ్స్క్రైబ్ చేసేయండి సినీ గ్లిమ్స్ ని. మీకు ఎప్పుడు ఫస్ట్ ఫ్రెష్ మూవీ అప్డేట్స్ సినీ గ్లిమ్స్ ఇస్తూ ఉంటుంది. సో సబ్స్క్రైబ్ చేయడం మాత్రం మిస్ అవ్వకండి. ఒక లైక్ అండ్ ఒక షేర్ కూడా చేసేయండి ఈ వీడియోని. మళ్ళీ కొత్త వీడియోతో మళ్ళీ మీ ముందుకు వస్తాం. అంటిల్ దెన్ సీ యూ ఆల్, బై బై.